ముందుగా ధనియాలు, మిరియాలు, జీలకర్ర, పసుపు, ఎండుమిర్చి, చింతపండు, వెల్లుల్లి రెబ్బలు తీసుకోవాలి. స్టవ్ పై కడాయి పెట్టి మిరియాలు, జీలకర్ర, ధనియాలు వేసి దోరగా వేయించుకొని మిక్సీ జార్లో వేసి గ్రైండ్ చేసుకోవాలి. వెల్లుల్లి రెబ్బలను దంచి పక్కన పెట్టుకోవాలి. స్టవ్ పై కడాయి పెట్టి తగినంత నూనె పోసి పోపు పెట్టి దంచిన వెల్లుల్లి రెబ్బలను అందులో వేసి త్వరగా వేయించుకోవాలి. చిటికెడు పసుపు వేసుకోవాలి. నానబెట్టిన చింతపండు రసాన్ని అందులో వేసుకోవాలి. తగినన్ని నీళ్లు పోసుకోవాలి. కొంచెము బెల్లము వేసుకోవాలి. కొత్తిమీర వేసుకోవాలి. తగినంత ఉప్పు వేసుకోవాలి. 5 నిమిషాలు మరగనిచ్చి పక్కకు తీసుకోవాలి. మిరియాల రసము రెడీ. దీన్ని రోజు భోజనంలో తీసుకుంటే శ్వాసకోశ వ్యాధులు, అజీర్ణము, మలబద్ధకము తగ్గుతుంది. అందరూ ఆరోగ్యంగా ఉండాలని కోరుకుంటూ ధన్యవాదాలు.